어이 대박이다 이거. 야 껍질 벗기는 기계가 있어. 장작을 사지 마세요. 공무원 시험 합격은 애드립. 아 이제 맞네. 딱딱 맞네요. 네 지금 강화도로 들어가기 전에 대명황 한번 들려서 이제 또 생선 횟감 좀 사가지고 들어가겠습니다. 좌회전. 그래. 아 저기 나타났습니다. 우리 저기 오렌지 점퍼를 입고 있는 서경석. 시끄럽고요. 여기 저 빨리 야 이거 여기 있습니다. 서경석 똑같죠? 서경석. 야 생선 비린내가 진동을 합니다. 야 회는 어디서 사는 거야? 저기 갔다가 그래. 야 숭어 봐라 숭어 사이즈 작다. 응. 이따가 회 어떻게 할래? 뭐 방어 같은 거 살려? 아니면 잡어 이렇게 여러 개 섞어가지고 잡어가 맛있지 않을까? 잡어 여러 개 섞어가지고 하는 게 낫겠지? 응. 근데 이 집도 한번 물어볼까? 살수는 몇 점 안 나오겠는데? 아유, 저도시락 한 도시락 나와요. 1kg인데 이것도. 이거 사장님 놀래미 2마리 더 해가지고 우리 3만원에 주면 안 3만 될까? 원에 써도요? 네. 놀래미 2마리 더 넣어가지고 이렇게 해서 3만원 안 돼? 3만 원. 오케이. 이게 뭐지? 껍질 벗기는 거. 와 대박. 와 이 대박이다 이거. 야 껍질 벗기는 기계가 있어. 야 대박이야 대박. 이거 봐. 나 지금 뭔가 있어 이게. 야 껍질. 오 저거 봐. 이거 저기다 놓으면은 껍질이 그냥 벗겨져. 야 이런 기계를 또 누군가 개발을 한 거야. 야 깨끗하게 벗겨진다. 완전 대박이다 이거. 심창호 전화번호 저기 보이죠? 네 여기 놀래미도 엄청 많이 주셨어요. 언니. 야, 자 이제 접시에 이제 제대로. 네 맛있게 잘 먹을게요 사장님. 네. 조지대교 건너고 있습니다. 야, 조지대교 저기 바다가 보입니다. 바다. 네 도착했습니다. 강화도 아침 캠핑장. 나도 찍어야지. 네네네네. 모닝 캠핑장. 자, 강화도 아침 캠핑장 자, 들어갑시다. 올라갑니다. 이 언덕이 진짜 좀 심하다 그러더니 언덕이. 네 언덕이 좀 언덕이 공사가 있긴 있습니다. 아 소나무들이 엄청 멋지네. 올라갑니다. 아 여기가 관리동이네요. 네 여기 주차장인데 원래는 뭐 차를 여기 사장님이 그러더라고. 차를 여기다 세우고 짐을 저기로 올려다 준대. 근데 내가 그랬거든. 아 제가 차로 한번 올라가 볼게요 그랬거든. 일단 한번 차로 올라가 보자. 야, 텐트도 막. 저게 중요한 거야? 비싸더라. 어디야? 근데 우리 자리는 어디 이러는 거야? 그렇지. 번호 써있네. F3 뭐 이런 거. 자. 데크이 파쇄석이 어디지? 아 저기다 저기다. 저기 저기네 저기. 여기 요 자리 요 파쇄석. 요 자리. 저 좋네. 여기다 딱 대면 돼. 차를 저 위에 올려놔도 뒤로 올리면 돼. 너무 좋네요. 와 이 숲속에 와 이 자연 경관과 지금 이 장소 너무 좋습니다. 장소 너무 좋네요. 야, 이 언덕이 좀 심하긴 한데 그래도 이 자리만큼은 너무 좋습니다. 자 이제 잽싸게 이제 피칭하고 저희 들어가겠습니다.
자, 이제 자리 잡았습니다. 저희 지금 이렇게 여기 친구들 오늘 지금 어캠님, 어쩌다 캠핑님 오랜만이죠? 어쩌다 캠핑님 지금 운둔생활 어쩌다 하시다가 캠핑입니다. 제발 구독 좀 눌러주세요. 운둔생활 하시다가 지금 그 다음에 여기 서경석 씨 오셨습니다. 서경석 씨. 예, 반갑습니다. 공무원 시험 합격은? 애들이 안 한다니까. 진짜 미쳐버리겠네. 공무원 시험 합격은 시간 합격이네. 공무원 시험 합격 애들이 애들이 아 그런 거를 시키고 그러세요. 내가 너 유튜브 하려고 그러면 어떻게 해야 된다 그랬냐. 아, 나 정말 얼굴을 깔아야 된다고. 정말 이게 철판이 돼야 된다고. 그 컨텐츠 만들려고 얘는 발악을 하는 거야 지금. 목에다가 구리스 막 팍 치고 얘기하는겨. 저렇게 말이 금방 잘 안 나와. 어? 물 끓는다. 빨리 라면 끓. 야, 그래 너는 라면이나 끓여. 라면이나 끓여. 라면 3개다 해. 난나 하나면 돼. 아휴, 너 그 드립 애드립 진짜 너 많이 배워야 되겠다. 지금 우리 유튜버 되시려면 3개 다 끓이라고? 3개 끓이세요. 3개. 물을 지금 3개만큼 넣었잖아요. 물이. 네. 아, 네. 진짜. 젓가락은 젓가락 그 옆에 그 주머니 있잖아요. 그릇 주머니 이거. 아 이게 뭐 거기 젓가락이랑 뭐 다 있습니다. 숟가락이랑. 아, 야 이것도 저 일회용이 아니라 일회용 아니지. 일회용 우린 안 씁니다. 아유 좋습니다. 예. 예? 신라면 좀 맛있게 끓여보세요. 지금 예. 배가 고파 죽겠네요. 아주 그냥. 아유 뭐 죽을 것까지는 없고요. 금방 말대꾸는 됩니다. 꼬박꼬박하네. 지 드립은 못 치고. 뭐 어쨌든 여기 자리. 네, 이렇게 와 여기 완전 산 한가운데 와 3인분 맞죠? 나 진짜 멋집니다. 여기 자리 여기 산 나무들이 그냥 빼곡하네요. 나무가 이게 만이산이라 그러는 것 같은데 저 아래는 이제 김치에 단무지는 셀프예요. 텐트 막 이런 것들 많이 보이고 있고요. 근데 데크가 여기가 좀 작아요. 데크가 작아서 그래서 제가 그걸 예상을 한 건 아니지만 여기 파쇄석 요 자리가 산 위에 꼭대기에 있는 요 파쇄석 자리만 좀 공간이 넓네요. 요 자리가 좀 제가 보기엔 제일 좋은 자리 같아요. 차도 이렇게 올라올 수 있고요. 근데 SUV나 뭐 4륜 요런 거가 투덜거리죠. 지금 물 많다고 지금. 근데 이제 데크가 요게 이제 조금 가족이 치는 제 거 텐트 요런 거는 좀 힘들 것 같아요. 사이즈가. 근데 뭐 전망은 좋습니다. 여기. 그러면은 자, 이 캠핑장이 또 좋은 게요. 장작을 살 필요가 없습니다. 장작을 600평. 살 필요가 없어요. 그쵸? 장작을. 이 장작을 널려 있어. 장작이 그냥 이 장작 구하러 갔다 올게요. 장작이 진짜 아니 이 나무를 여기를 이 땅을 터잡기를 해 놓으셔가지고 장작이 그냥 뭐 이게 다 장작이에요. 이게 다 장작입니다. 이거 소나무 갖다가 한번 태워볼까? 발전이 뭐냐면 이렇게 돼 있어요. 직사각형으로. 이만큼 400평이고 이만큼 200평. 그 경사면도 다 쓸 수 있는 게 아니라 이제 이렇게 쳐내면은 그렇지. 손실이 엄청 되나. 그러니까 그렇지. 한 100평 정도 쓴다고 봐야 되겠네. 뭐 대충 그 정도 할 것 같아요. 근데 나 혼자 생각해. 그 정도면은 뭐 대충 지어놓고 할 수 있을 것 같아. 아까 톱 어디다 놨지? 여기. 옛날에 자취할 때도 이 새끼 뭐 맨날 어디다 존나 찾고 나는 그거 맨날 어디에 정리해놨다가 찾아주고 막. 내가 그러려고 너랑 자취한 거 아니야. 너 어딜 보고 같이 자취하고 너를 뭘 보고 내가 너랑 같이 자취했어? 하여튼 그거 아니 이 톱은 아니 톱을 뭐 그런 거 샀어. 톱이 야 10,000원 주면은 천일점에 겁나 좋은 거. 장난감 톱을 사가지고. 야, 네 유튜브 그 팁 올려. 여기는 장작을 사지 마세요. 지금 안 그래도 얘기했어. 여기 뒤에 오시면 장작을 사지 마세요. 죽은 나무가 이 썩은 나무가
장작. 다 말랐어, 다 말랐어. 이 장작이지 이게 뭡니까? 그러니까 이거 갖다가 제대로 된 건 저기 해가지고 박스 오씨. 나오면서 밑에서 팔고 이런 것들 그냥 산에 놓은 거야. 아니 장작을 톡 좋은 거 하나 가져와서 막 장작을 엄청 하는 거야 여기서. 그 저녁에 이 저 박스에 하나씩 담아가지고 돌아다니면서 장작 필요하세요? 장작 사요. 장작 5,000원. 5천. 저 관리실에서 하면 10,000원이 10,000원. 장작도 자연산 자연. 이거 자연산. 불만 붙이면 그냥 다. 이불 붙는 거 봐. 휘발려고 다. 자연산 장작. 바리스타님 이거 불 끌까요? 아, 네, 불 꺼주세요. 네. 야, 거기 완전 두꺼운 거 아래 많다. 근데 그거 너무 두꺼운 거 아니야? 오래 채우려면 그런 거 좋다, 그런 거. 야 이거 흙 좋다. 아, 이 산흙? 이런 거 농사 잘 돼. 장작 보십시오, 소나무. 자, 이제 노을이 지려고 합니다. 노을 지려고 하는데 우리 아까 싸왔던 이게 뭐였죠? 놀래미. 놀래미하고 우럭. 놀래미하고 우럭 한 마리. 놀래미 아까 한 6마리 됐나요? 4마리. 5마리. 그거 지금. 고모 아니고? 아, 여기 있다 우럭. 야, 너 그게 여기서 우럭이랑 지금 이건 놀래미. 놀래미랑 지금 구분할 수 있다고? 이건 놀래미고 저 속에 있는 게 우럭이야. 우럭살은 좀 빨갛고 결이 두껍지. 그러니까 하얗고 촘촘한 거 우럭. 아, 저 놀래미. 노을이 지고 있습니다. 이것도 한번 노을과 모닥불. 와, 우리의 인생의 끝은 어디일까? 저 지는 노을처럼 우리의 인생도 지고 있지만 우리는 이 유튜브라는 것을 통해서 다시 거듭나고 싶다. 안 그렇습니까, 어캠님? 저 푸른 하늘. 자, 우리 미래 유튜버 마데카솔 아예 반갑습니다. 공무원 지원 합격은 애들이 이제 맞네. 딱딱 맞네요. 자, 오늘의 저 하이라이트 매운탕입니다. 매운탕이요. 와, 정말 이건 편집. 이거 제가 끓였지만 와, 아, 이거 원래 이 친구가 이렇게 이 맛을 내는 친구가 아닌데. 야, 이건 아까 그 우리 제정신이 아닌 것 같습니다. 대명항에서 그 저기 그 우리 놀래미 회 떠주신 분들에게 제가 공을 드리고 싶습니다. 그분들의 노고가 아, 그럼요. 그 신청호였나? 그 무슨 거기서 남아있던 대가리랑 뼈다귀 우리 다 쓸어줬어요. 그분들의 노고가 아주 컸습니다. 배 이름이 뭐였지? 이 맛이 나올 줄은 의외의 맛이 나왔어요. 네, 전혀 예상치 못했던 이 놀라운 맛. 이 매운탕에는 있잖아, 너네 비밀의 소스가 2방울 들어간다. 라면 스프, 식초. 식초, 비니거. 그렇지. 식초가 2방울 딱 들어가면은 이거 진짜로? 비린내를 잡아줘요. 이런 레시피 이거 아무나 나오는 거 아닙니다. 이거 단연간의 캠핑 낚시에서 오는 이 레시피. 아니 이 국물이 이 국물이 진짜. 아, 인정? 국물이 인정? 인정. 인정. 이번 판 인정. 근데 원래 네가 만든 음식은 반말하면 안 되지. 또가 캠핑. 예. 우리 또가님. 우리 또가님이 만드는 음식은 제가 원래 인정을 안 합니다. 인정을 안 하고 맛이 없기 때문에 원래가. 근데 오늘은 인정. 이거는 인정. 네, 서경석 TV님의 마데카솔.
아 이건 진짜 괜찮네. 아우 야 이거 밥 없나 우리? 밥 있어. 밥 없냐? 밥 말아 먹어야 돼. 그냥 이게 딱 갑상선을 그냥 탁 튀기는 게. 아 지금 이거 뭡니까 이거? 나 미치겠다. 야 이거 재료 어떻게? 야 이거 매운탕 어떻게 이거? 씨. 아니 간만에 진짜. 맛있게 끓였는데 이거 엎어버렸어. 어떡해? 지금 이거 뭡니까? 진짜. 뭐 먹으라고